ఓం శ్రీ గురుభ్యో నమః. ఓం శ్రీ సుబ్రహ్మణ్యేశ్వరాయ నమః. శ్రీ సుబ్రహ్మణ్యేశ్వర స్తోత్రం. ఈ స్తోత్ర నిత్య పారాయణం వల్ల ధైర్యము, విజయము, ప్రతికూల ప్రభావాల నుంచి రక్షణ వలయము ఏర్పడుతుందని శాస్త్రాలు చెప్తున్నాయి. భక్తి శ్రద్ధలతో ఈ సుబ్రహ్మణ్య స్తోత్రాన్ని పారాయణం చేసుకుందాం. ఆదిత్య విష్ణు విఘ్నేశ్వర రుద్ర బ్రహ్మ మరుద్గణాః లోకపాలాః సర్వదేవా చరాచరమిదం జగత్ సర్వం త్వమేవ బ్రహ్మేవ అజమక్షరమద్వయం అప్రమేయం మహాశాంతం అచలం నిర్వికారకం నిరాలంభం నిరాభాసం సత్తమాత్రమగోచరం ఏవం త్వాం మేధయా బుద్ధ్యా సదా పశ్యంతి సూరయః ఏవమజ్ఞానగాఢాంధతమోపహతచేతసః న పశ్యంతి తథా మూఢాః సదా దుర్గతహేతువే. విష్ట్వాదీని స్వరూపాని లీలాలోకవిడంబనం కర్తుముద్యమ్య రూపాణి వివిధాని భవంతి చ తత్తదుక్తాః కదా సమ్యక్ నిత్యసద్గతిప్రాప్తయే భక్త్యా శ్రుత్వా పఠిత్వా చ దృష్ట్యా సంపూజ్య శ్రద్ధయా సర్వాన్ కామానవాప్నోతి భవదారాధనాత్ ఖలు మమ పూజామనుగ్రాహ్య సుప్రసీద భవానఘ చపలం మన్మథవశం అమర్యాదం అసూయకం పంచకం దుఃఖజనకం పాపిష్ఠం పాహి మాం ప్రభో. సుబ్రహ్మణ్యస్తోత్రమిదం యే పఠంతి ద్విజోత్తమాః తే సర్వే ముక్తిమాయాంతి సుబ్రహ్మణ్య ప్రసాదతః. ఇతి శ్రీ సుబ్రహ్మణ్యస్తోత్రం సంపూర్ణం. ఓం శాంతి శాంతి శాంతి. ఓం శ్రీ గురుభ్యో నమః.